하나님은 나의 꿈보다 내가 이룬 결과보다 나 자신을 더 사랑하십니다. 8월의 중반을 지나고 있지만 무더위가 길어집니다. 우리가 생각했던 것보다 길어지는 것일 뿐이지 영원하지는 않습니다. 모든 것에는 끝이 있는 법입니다. 무더위가 언젠가 시작되었으니 언젠가는 끝이 나게 될 것입니다. 그런 의미에서 본다면 우리의 삶은 늘 시작과 끝에 중간을 걸어가고 있는 셈입니다. 누구에게나 공통적으로 존재하는 것이 시작과 끝이라면 그 중간의 시간의 의미는 누구에게나 다르게 존재하게 됩니다. 그래서 우리 모두는 그 중간의 시간들 속에서 각자만의 삶의 결과들을 만들어내려 최선을 다하며 살아갑니다. 내 삶의 특별한 결과를 경쟁하며 살아가지만 사실은 내 삶의 유일한 의미를 경건하게 견디며 살아가야 합니다. 초등학교 시절이었습니다. 저를 가르쳐주신 교회학교 은사님이 계셨습니다. 간식거리가 별로 없던 시절 군고구마와 찐 감자를 삶아 제주받아 용두암에 놀러갔던 생각이 납니다. 그때 그분은 작고 보잘것 없었던 저에게 이렇게 말씀하셨습니다. 바다처럼 살거라. 그때 이후로 꿈꾸며 살아왔습니다. 바다와 같은 꿈들을 나에게 주신 꿈이라 믿으며 살아왔습니다. 목사가 되고 난 후에는 그 꿈이 나의 사명이라 믿으며 부족하지만 나름대로는 목사로서 사역의 결과들을 많이 만들어 왔다고 자부하며 살아왔습니다. 이제와 돌이켜보니 그것은 꿈이 아닌 나의 욕심이었으며 내 사역의 결과가 아닌 내 욕망의 열매일 뿐임을 깨닫게 하셨습니다. 그저 부끄러울 뿐입니다. 하지만 그 부끄러움이 헛된 것만은 아닐 것입니다. 왜냐하면 그 부끄러움을 통해 하나님은 나의 꿈보다 내가 이룬 결과들보다 나 자신을 더 사랑하심을 깨닫게 되었습니다. 그 사실을 깨닫기까지 많이 돌아 돌아 이곳까지 왔습니다. 이제는 나의 꿈과 내 삶의 결과보다 나 자신을 더욱 사랑하시는 하나님을 진정으로 만나려 합니다. 내 꿈을 버리니 또 다른 꿈이 다시 생겼습니다. 그 신 하나님 그분 자체가 내 꿈임을 이제야 깨달았으니 또다시 새로운 꿈을 꾸려 합니다. 내 꿈을 버리면 하나님이 하나님의 꿈으로 나를 채우시는 것입니다. 사랑하는 성도 여러분 나의 꿈보다 나의 삶의 결과보다 나를 더 사랑하시는 하나님의 꿈을 품으시길 간절히 소망합니다. 졸졸졸 흐르는 이름 없는 신의 물을 보며 이런 생각을 했습니다. 참 작고 보잘 것 없구나. 하지만 그 작고 보잘 것 없는 신의 물이 흐르고 흘러 바다로 들어가면 아니 바다를 만나면 바다가 되는 것입니다. 그 바다 같은 하나님의 품 안에서 내 삶의 특별한 결과를 경쟁하며 살아가는 것이 아니라 내 삶의 유일한 의미를 경건하게 견디며 살아내시는 귀한 성도님들이 되시길 간절히 소망합니다. 경쟁의 세상에서 벗어나 경건의 교회 안에서 그리고 주님의 품 안에서 진정 평안을 누리시는 성도님들이 되시길 간절히 소망합니다. 졸졸졸 흐르는 신의 물과 같은 나의 삶이 주님을 만나면 바다 같은 주님을 만나면 바다가 될 것입니다. 오늘도 바다처럼 귀한 삶을 살아가시길 간절히 축복합니다.